ที่เจ้านั่งเบิ่งนี่ เจ้าว่าทรมานแทนลาวได้อยู่ แม่นล่ะ ทรมาน อ๋อ นั่งนี่ได้ก็บ่ เฮาผู้บ่เห็นนี่คือทุกข์ทรจิตใจนี่ คันแบบนี้ตายเลย เทื่อนี้ถ่ายมากินยาเจาะนึงเจาะแล้ว อ๋อ อ๋อ นี่แล้ว อันนี้ยังบ่ได้ออกเลย ยัง อ๋อ ยังเลยเนาะ นี่แหละพี่น้องเอ้ย ทางท่านหมอนี่ อาการได้ตัวหนึ่ง มันยังตัวหนึ่งเนาะ มีแต่แนวโฮม ท่าน มีแต่พยาธิคือว่านั่นแหละ เพราะว่าลาว เมื่อก่อนลาวเคยเป็นแบบนี้บ่ หรือว่ายังไง ที่ลาวถ่าย ลาวก็ว่าเคยเป็น อ๋อ ถ่ายแต่ละเทื่อวันนี้แหละ แต่ลาวยังบ่ได้เจ็บบ่ได้ป่วยอันใด บ่ แต่ลาวคันได้เจ็บได้ป่วยมันก็ถ่ายธรรมดา ปกติ คือลาวแหละ บ่ ง่าย อ๋อ ค่ะ นี่แหละ แต่ขานี้มา ค่ะ ลาวโชว์มานี่ ลำไส้ก็เลยบ่ดีเลยเนาะ จ้ะ ท่านหมอเห็นนี่ก็ ทางลุงคำชัยเห็นนี่ก็ยังแบบ โอ้ อันนั้นนำลาว ทรมานนำลาวเนาะ ลาวฮ้องโกกขึ้นแล้วติ ถ่ายบ่ออกเนาะ อยากว่าสายไปแล้ว เมื่อยเบรกเลย แม่นนั่นแล้ว ไปดูอาการของลาว อ๋อ เจ้าเคยเห็นแบบนี้จักเทื่ออยู่บ่ เคย ครั้งแรกบ่นี่ ครั้งแรก โอ้ ที่มาอยู่กับนั้น กาเห็นนี่ หาก็เห็นลาวนี่แหละ โอ้ กาเห็นลาวคนเดียว คนแรกเนาะ แม่น โดย นี่แหละ อยู่นำไปก็ต้มตอกข้าวไม้ ต้มหยังสู่ลาวกินเนาะ คันว่าเฮามีก็ได้กินไปเนาะ น้ำอุ่นน้ำหยังก็ได้ เจ้าเป็นคนจัดการเนาะ อ๋อ แต่เก่าแหละ ถ่ายยากกว่านี้ ผมเอายาถ่ายง่ายนะเพชรเนาะ ยาชวนน่ะ ยาถ่ายบีบมันถ่ายง่ายแต่เก่า ไผก็เคยเห็นอยู่ เคยได้ยินอยู่ มีแต่เอายาตัวนั้น เจ้า ยัดใส่บีบเข้าไปแล้วถ่ายง่าย บัดเอาใส่คือเก่าก่อน บ่ ฮะ บ่มี บ่มี อ๋อ มันบ่มี เฮาก็บ่ได้ใช้เนาะ มันใช้กินแต่ยาเขาให้นะ ยาพื้นเมือง ยาเป็นปูนเป็นปูนเขาบดมา เขาขายนะ อ๋อ แล้วก็เคยกิน เคยถ่ายง่ายอยู่ โดย โดย แล้วมื้อนี้กินก็บ่ออก สองสามจอกก็บ่ออก จากนี้ น้ำมะขามมาแล้วเผา เผา เผาแล้วคู่ แล้วก็จากแนวเนาะ มันแบบ ผู้เบิ่งนี่ก็ทรมาน บ่จักนะ ฮะ มันสิตายว่ะ อ๋อ คืออะไร ใครย้อนแล้วก็มันบ่ออก เมื่อยนะเนาะ ลาวฮ้องเจ้าบ่ เออ ฮ้องก็อยากเข้าห้องน้ำ อยากยังออก มันแบบว่ามันอยู่บ่ได้เนาะ คน อยู่บ่ได้ แบบว่า มันถ่ายบ่ออกแล้วมันออกฮ้อนออกร้น มันเป็นแบบ จักแบบใดเนาะ เนี่ย นั่งลงแล้วมันลุกบ่ได้ ลุกยากแล้วบัดนี้ เส้นเอ็นเองเนาะ มันบ่แข็งแรง เลยจูงขึ้น จากนี้ นอน นอนพักผ่อน เลยลาวนอนพักผ่อน จนมันปว ด มันสิออกแฮงๆ มันก็ว่าจริง เข้าห้องน้ำเนาะ เบ่ง นี่ นึกว่าเพิ่นออกลูก เบิ่งแล้วเบ่งเอา มันบ่ออก โอ้ ขี้ข้าก้น มันออกแต่ก้น โดย โดย แล้วว่าเจ็บเห็นอยู่ บ่ออก ลูกแม่นได้จบ แต่มันก็ต้องจำเป็นเนาะ เบิ่งกันไป จังได้ว่า เนาะ เบิ่งกันไป ยังบ่ดีบ่เซา ทีนี้ ตื่มอีก ตื่มอีก ต่อไป ว่าตัวหนึ่งว่าสิ ตัวนี้คิดว่ามีคนเบิ่งเลยเนาะ คิดว่าสิดีแล้วก็มาต่อตัวนี้อีก ยังได้อยู่ อกใจนำลาวอยู่ ปิ่นปัวแนวหนึ่ง ยังแนวอันหนึ่ง ม่น แม่น แม่น จักแนว บ่จักแนว เลยบ่จักแนวสิเว้าแล้วเนาะ แม่น พยาธิคือว่าแหละ ตาม แพทย์เพิ่นเอายามาใส่บาตรให้มันนี่แหละ สิแพทย์เพิ่นฟัง จะได้แต่ยา แล้วถ่ายง่ายอะนั่น เนาะ ให้เพิ่น คันเพิ่นมียาฉีดให้เพิ่นฉีดยาให้ คันมียาเม็ดก็ให้เพิ่นแล้วกิน จัดให้เนาะ จัดให้ อ๋อ เอามา เอาเพิ่นว่านี่ คันมันถ่ายยากเลย เอาตัวนี้ เอาตัวนี้ ใช่ ก็ต้องรอเบิ่งเนาะ แม่น มันก็บ่แน่กัน แม่น เฮาก็เว้าบ่ได้คือกัน อันนี้ก็ได้ เขาว่ามันสิมีแบบนั้นนะ ย่านว่ามันมีก็อยู่ๆ แบบเอากินชั่วคราวแล้วมันก็ยาช่ำนั้น มันก็น่าสิมีอยู่ แม่น ย่านมี มันบ่ตดบ่ขี้เนาะ แบบนี้แหละคนเฮาเว้าเรื่องขี้พี่น้องเอ้ย นี่แหละมัน โอ้ย มันตด มันตดอยู่ อ๋อ มันก็ได้ยินอยู่ แต่ละมื้ออะไร เออ มันสิถ่ายนะ มันถ่ายบ่ออก เออ มัน ตัวนี้นี่จังเป็นนี่แหละ ก็มียาชวนคือว่ายาชวนจะออกง่าย เองเลย ข้อยว่าว่าเข็ดมันบ่ยาแล้วจะเอาไปน้องหมอของคุณไปแล้ว ติดตามเมืองว่า อย่าว่าเป็นบาดกายบาดหยัง มันเป็นเส้นสนุกสนุก นี่แหละเนาะ ทางเจ้าก็เหลาตอกเฮ็ดหยัง คือเห็นเหลาตอกนั่น เหลาตอก มันว่ามันเป็นหยัง ตอกคองนั่นแหละ ใส่กบใส่เขียด ใช้ของนั่นนั่นนะ ประเภทเด็กน้อยเขา คุณจิรอก็บอกเขา หลานขอ ก็คิดว่าขายเลยเนาะ บ่ได้ขาย หลานขอ หลานขอ ขอเลยให้เขาเนาะ คุณจิรอใหญ่ ให้เขา ก็ฉันเอาไม้เนาะ ฉันไม้ เอาไม้มาได้ใช้นะ ไม้ ไม้ขอนำเขาอันนี้ อ๋อ ว่าจะไปเอา อยู่ไฮ่อยู่นา ไปขี้งอไป เลยไปขอนำเขา เออ ต้นโตเองก็มันอยู่ดีมีแฮง มันบ่แข็งแฮง ย่าง ย่างหลายไป มันสินั่น อยู่ไปแล้วเนี่ย ไปหาขอนำเขาเนาะ เศษไม้เศษตอกที่ว่ามันเหลือ นั่นแหละ แบบว่าเฮาขอนำเขา เขาให้เป็นลำบ่ หรือว่าให้เป็นแบบ เป็นกีบนั่นแหละ เป็นกีบหรือว่าเป็นท่อน เป็นกีบ เขาผ่านะ เขาก็ผ่าอันนี้แหละ ของเขา อ๋อ เศษไม้เขา เออ เศษไม้ก็เขาผ่า อ๋อ เขาก็เฮ็ดของเฮ็ดหยังนั่นแหละ ของเขาฮะ อ๋อ ส่วนหลาย ดิ่งหนึ่งเลย นี่ ยังฮะ ยังน้อยหนึ่งฮะ สิจัก แบบนี้มันสิพอแนวใด พออยู่ดอกมื้อหนึ่ง ออกมันหลายดอก มันมีผู้เอามาให้เป็นลำ เออ นี่เฮ็ดกระตายัง เฮ็ดกระตาเฮ็ดหยัง เฮ็ดได้อยู่เนาะ ยาสูบ เออ แบบว่า ถ้าว่าไปตัดเอาไม้ลำหนึ่งนี่ ไม้พ่อบ้านก็ได้อยู่บ่ เออ ก็ไม้พ่อบ้านนั่นแหละ ยันว่าเอาแต่ไม้แบบ ไม้ไปหยัง บ่แล้ว ไม้พ่อบ้านเฮานี่แหละนี่ อ๋อ เขาขายลำหนึ่งเท่าไหร่อยู่แถวนี้ 10 พัน 10 พัน นั่นแหละ อ๋อ อยู่แถวไกล ไปซื้อเลย ให้เขา ให้ลูกหลานตัดให้ ผมไปซื้อนำเอื้อยน้องหั้นนะ โดย โดย เขาก็ตัดลงให้ ดึงลงมาให้ โดย แล้วก็บั้น บั้น บัดเครื่อง เครื่อง ท่อนน่ะ อ๋อ สิเป็น ลำ เป็นลำก็ได้ ลำหนึ่งนี่เฮาได้จักอันนะพ่อ โอ้ หลายแล้ว เฮ็ดของให้กระดาษ ของบ่ใหญ่ปานใดเนาะ เออ ดาของเป็นสิบพู้นแหละ อ๋อ ไม้ลำใหญ่ ไม้บ้านมันบ่ได้น้อย โดย ยิงตามหน่วยใหญ่ ยิงตามหน่วยมันเนาะ แม่น ถ้าหน่วยใหญ่มันก็ ไม้อันนี้ ไม้น่ะ เทื่อไม้ จำแข้งนี่ก็ได้สองสามหน่วย ถ้าเป็นกระตาเฮาพายนี่ จำได้จำหนึ่งนี่ก็ เจ้า ได้คือกันเนาะเจ้าสา เจ้า ได้ อ๋อ สานของสานกระตา แม่นเลย ลูกเองเฮ็ดบ่ได้เลย สานไปแบบนี้แหละเนาะ เฮ็ดไปวันนี้แหละ แต่ว่า บ่ได้ให้ลูกให้หลาน เนาะ เด็กลูกหลานยืนให้ 10 พัน 20 พัน อ๋อ ก็ได้ซื้อยาสูบ ได้ แม่นเขาเอาไปซื้อเขาก็ได้ อ๋อ เขาก็ให้ เขาก็รู้จักเอา แม่น รู้จักว่าลุงบ่มีก็ แม่น ให้ 10 พัน 20 พันเนาะ แม่น น้ำใจ เจ้า ครับ คือว่าเฮา ฮาก็ดีกว่าอยู่ซื่อๆ เนาะ เขาบ่มี เขาบอกเด้อ เฮ็ดกะตาให้เด้อ เฮ็ดคอกให้เด้อ แล้วก็เฮ็ด ชวนเฮามีไม้ มีไม้ก็อยู่ บ่มีไม้ ก็ บ่มีนะ โดย บ่มีก็ เออ ก็ใช่ แม่น กะตา ยามนี้เด้ หาหน่อไม้ยังใช้กะตาแหละ แม่น แม่น ขุดจิหลอกจิหลอยามนี้ พวกการกบการเขียด สิใช้คือกัน ใส่ของไปจังซั่นเนาะ เออ บ่ได้ใช้ บ่ได้ใช้ได้จ่าย เฮ็ดประจำ โดย โอ้ ก็ตีอย่างน่ะบ่าวเอ้ย บ่ได้ใช้ได้อันนั้นเนาะ เพราะว่าลูกหลานมาเพิ่นอยากเห็น เพิ่นเห็นงาม เพิ่นก็ไว้ขุดหั้นขุดนี่ เพราะว่าเจ้าสานกะถี่อยู่ก็งามอยู่เด้ เจ้าสานก็เห็นอยู่ แต่ว่าก็พออันนั้นอยู่ 10 พัน 20 พันก็ สิไล่งามเขาปกติดอก อันนี้มันเป็นหน่วย ใช้ได้ ลูกกับลูกไร เขาบอกลูกคนเล็ก แม่น ได้ยางน้อย จ้ะ มันก็ได้หลายอันนั้นอยู่ได้เนาะ คันเฮาประหยัดใช้ก็ได้ เฮ็ดไป มื้อหนึ่งนี่สานได้จักหน่วย คิดว่าเท่า คันว่าตั้งใจสานนี่เลยนี่ มื้อละหน่วยพุ้นแหละ อ๋อ ถ้ามีไม้มีตอกเรียบพร้อม แม่น มื้อละหน่วยก็ถือว่าไวเติบอยู่เด้ พอหน่วยประมาณใดล่ะ หน่วย เออ ของ ประมาณช่ำตกเขาเฮานี่แหละ อ๋อ คันใหญ่กว่าหั่นนี่เด้จ้ะ เออ ใหญ่กว่าหั่น ตอกลายมันนั่นโป๊ะ อ๋อ พ่อแม่ก็ตาย ที่แรกเพิ่นยังเว้าให้น้องเบิ่งกันยามเจ็บยามเป็น นั่นแหละพี่น้องเอ้ยเนาะ ทางลุงคำไสก็ได้ เฮาก็ได้มารีวิวให้พ่อแม่พี่น้องเบิ่ง ก็มาถามเรื่องท่านหมอนำพี่น้องเอ้ยเนาะ เพิ่นก็ยังถ่ายบ่ออก ตอนนี้ก็อาการก็ยังแย่อยู่พี่น้องเอ้ยเนาะ ถือว่าอาการก็ยังหนักพอสมควรเนาะ จั่งใดก็อยากให้พ่อแม่พี่น้องเป็นกำลังใจให้แน่พี่น้องเอ้ยเนาะ ช่วยเบิ่งคลิปบ่าวจ้อยแหน่เด้อ พ่อแม่พี่น้อง FC เนาะ ก็อยากให้เบิ่งให้ชมนำกัน หรือว่าจั่งใดก็ฝากเป็นกำลังใจ โอเค คลิปนี้ก็สิบ่มีหยังหลาย บ่าวจ้อยขอจบคลิปไว้ก่อนพี่น้องเอ้ยเนาะ ถ้าผิดพลาดประการใดก็ขอโทษขออภัยนำ เพราะว่ามาถามเรื่องท่านหมอเนาะ แล้วก็ลุงคำไสเล่าให้ฟังพี่น้องเอ้ยเนาะ จั่งใดก็ฝากเป็นกำลังใจให้เด้อ พ่อแม่พี่น้อง FC ที่ฮักแพงทุกท่านทุกคน สวัสดีและสบายดีลุง โดย